พี่น้อง มื้อนี้มาเว้าข่าวดังทางโซเชียล กำนันจับลูกบ้านพี่น้อง ซึ่งว่าเป็นผู้ร้ายอ้ายขโมย ไปจับแล้วก็ใส่กุญแจมือ มัดใส่กกบักม่วง บัดนี้ปล่อยถิ่มไว้ 4 ชั่วโมง พะนะว่าเอามดแดงมารุมกัดบัดกะปานนั้น ทำร้ายร่างกาย ต่อยตีกะปานนั้น พะนะว่าแม่ไปขอร้องว่าปล่อยลูกชายแหน่ ปล่อยลูกชายแหน่ เทิงญาติพี่น้องไปขอร้อง กำนันก็บ่ยอมปล่อยพี่น้องเอ๋ย เกิดเหตุอยู่ทางปากใต้ปากต่ำพุ้นนะ แม่ร้องสื่อทั้งน้ำตา อ้างกำนันตั้งศาลเตี้ย มัดลูกติดต้นไม้ มดแดงรุม 4 ชั่วโมง ตำรวจมาเห็นก็บ่ซ่อยว่าซั่น เหตุเกิดตั้งแต่วันที่ 25 เมษายน 2569 อยู่อำเภอศรีนครินทร์ จังหวัดพัทลุง ผู้เสียหายนี่อายุ 28 ปี ผู้แม่นี่ 49 ปี พร้อมกับน้า 36 ปี ไปร้องตำรวจพี่น้องเอ๋ย กำนันนี่บุกไปจับฮอดห้อง ฮอดหม่อง บุกไปจับฮอดบ้าน กำลังนอนหลับอยู่ แล้วก็จับใส่กุญแจมือไป พวนมัดติดกับต้นบักม่วง พะนะว่านั่นน่ะ ต่อยหน้าสองทีจนตาเขียวช้ำ เตะซ้ำอีกหนึ่งครั้ง เอามดแดงมารุมเคาะใส่หัว วางไว้หนึ่งลัง พะนะว่านั่นน่ะ ปล่อยให้รุมกัดจนว่าเลือดออกหูดัง ดิ้นทุรนทุราย แม่กราบร้องขอชีวิต เขาเจ้าก็บ่ยอมปล่อย เขาเจ้าว่ามันไปขโมยด้วง ว่าซั่นว่าน่ะ บักขโมยผู้นี้ไปขโมยด้วง สามารถจับเบิ่งได้ทั้งกล้องวงจรปิด บัดนี้ผู้ก่อเหตุนายสุเทพก็ชี้แจงว่าเขาไปเอาจริง แต่หยิบแค่ถุงพลาสติกเปล่า เอาไปใส่เหยื่อตกเบ็ด กล้องก็เห็นแค่ถุงพลาสติกเปล่า บ่มีตัวด้วงเด้ เราไปจับเอาแต่ถุงพลาสติก เข้าไปจริง แต่จับเอาแต่ถุงพลาสติก ไม่ได้เอาตัวด้วงไป ว่าซั่นว่านั่นน่ะ ฝ่ายเจ้าของด้วงก็ยืนยันว่าให้อภัย ไม่ติดใจเอาความ พะนะว่านั่นน่ะ นายสุเทพเคยมีประวัติลักทรัพย์อยู่หาดใหญ่ แล้วก็กลับมาบ้านปีหนึ่ง แล้วก็บ่เคยทำผิดอีหยังอีกเด้ ผู้เสียหายเนี่ยพี่น้อง เคยเป็นผู้ร้ายอ้ายขโมยอยู่ ไปลักอยู่หาดใหญ่จริงอยู่ แต่กลับมาบ้านปีหนึ่ง บ่ทันมีความผิดอีหยังเทื่อ แล้วก็ยอมรับว่าใช้สารเสพติดวันละ 2 เม็ด ก็เลยเป็นที่เพ่งเล็งพี่น้องเอ๋ย อันนี้นี่มันมีข่าวดราม่าไปฮอดตำรวจ บอกว่าตำรวจไปฮอดพื้นที่เนี่ย เห็นเขาเจ้าจับนายสุเทพเนี่ยมัดใส่กุญแจไว้อยู่ต้นบักม่วง ก็บ่ยอมช่วยเหลือ ไทบ้านขอให้ช่วยเหลือก็บ่ยอมช่วยเหลือ บอกว่าบ่มีกุญแจไข เดี๋ยวกำนันก็มาปล่อยเอง แล้วก็กลับไปโรงพัก ปล่อยให้ทรมานต่อไปพี่น้องเอ๋ย จนมาฮอดเวลาประมาณ 20 นาฬิกา ผ่านไป 4 ชั่วโมง ญาติก็เลยนำภาพน่ะไปร้องเรียนตำรวจอีก ตำรวจจั่งตกใจ อ้าว บ่ปล่อยจนปานนี้ติ พะนะว่านั่นน่ะ ก็เลยประสานงานไปฮอดกำนัน ให้กำนันน่ะไปปล่อยซะพี่น้องเอ๋ย กำนันยังขู่อีกเด้ ชีวิตลูกมึงนี่อยู่กับกู กูสิฆ่ายามใด กูสิเฮ็ดมันตุยยามใดก็ได้ พะนะว่านั่นน่ะ พอแต่เห็นเขาเจ้าเอาไปลงโซเชียลปุ๊บ ขู่ผู้เอาไปลงโซเชียล พอแล้ว พอเราไปลงโซเชียล กำนันขู่อีก ให้ลบเดี๋ยวนี้ ถ้าบ่ลบแล้วเรื่องยาวแน่ ว่าซั่นว่า ป๊าด กำนันมาเก่งคักแต่ว่าพี่น้องเอ๋ย เขาเจ้าก็เลยวิเคราะห์อำนาจหน้าที่กำนันนั้นมีจั่งใดแน่ กำนันน่ะเป็นเจ้าพนักงานปกครอง จับได้เฉพาะความผิดที่เห็นซึ่งหน้า บัดนี้นี่ตามมาตรา ป.วิอาญา ม. 80 จากนั้นให้ส่งตำรวจทันที บ่ให้สอบสวนเอง บ่ให้ลงโทษเอง เจ้าไปเฮ็ดจั่งซี้ ถือว่าเจ้าเป็นศาลเตี้ย มีความผิดร้ายแรงพี่น้องเอ๋ย ฐานกักขังหน่วงเหนี่ยวจำคุก 3 ปี ฐานทำร้ายร่างกายจำคุก 2 ปี ฐานขืนใจจำคุก 3 ปี ฐานทรมานซ้อมประชาชนจำคุก 5 ถึง 10 ปี ป๊าด เจอไปหลายกระทงเด้อ เขาเจ้าสิเอานะพี่น้องเอ๋ย แล้ววันนี้ตำรวจ เขาเจ้าว่าตำรวจละเว้นการปฏิบัติงาน พะนะว่าอาจสิมีจำคุก 1 ถึง 10 ปี ว่าซั่น เขาเจ้าวิเคราะห์มา วิเคราะห์มา มันมีโทษจั่งซี้พี่น้องเอ๋ย อันนี้ทางครอบครัวว่าสิเอาเรื่องให้ถึงที่สุดเด้อพี่น้อง แม่นว่าลาวสิลักทรัพย์จริง ลักด้วงจริง กำนันก็บ่มีสิทธิ์มาจับลาว บ่มีสิทธิ์มากักขังหน่วงเหนี่ยว มีสิทธิ์มาทำลายร่างกายแบบนี้ พะนะว่าน่ะ เราก็มาติดตามตอนต่อไปว่าเรื่องราวจะเป็นยังไงเนาะพี่น้องเนาะ ตาลิโตนให้ หรือว่าจะว่าจั่งใดดี ซุมเจ้าวิพากษ์วิจารณ์ว่าจั่งใดดี เป็นตาย้านเนาะ สังคมสมัยซุมื้อนี้ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ